నా ఫోన్ వచ్చేప్పుడు ఇచ్చే 10,000 మీ అమ్మాయి మీద మాట్లాడుతున్నా దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నారు అట్లా నమ్మకమేంటి లక్ష ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు నా ఫోన్ తిప్పే నా ఫోన్ తీసుకొని ఎవరివే కాల్ చేసి కలిపో ఇస్తావా ఇస్తావా చెప్పు తీసుకుంటా చెప్పు తీసుకుంటా ఇస్తావా ఫోన్ ఎక్కడ తీసుకో ఇస్తావా చెప్పు తీసుకోవాలంటే ఈ వాళ్ళు మాట్లాడు అసలు ఏంటండి దాన్ని పట్టుకోండి అమ్మాయి నచ్చండి